నమస్తే, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. ఇవాళ వీడియో వచ్చేసరికి అయితే ఇక్కడ కీబోర్డ్ చూసుకోవచ్చు. ఇది జెబ్రానిక్స్ వాళ్ళ కీబోర్డ్ అనమాట. సో ఈ కీబోర్డ్కి సంబంధించిన అన్బాక్సింగ్ చూపించేస్తాను. చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ సబ్స్క్రైబ్ చేసుకొని లేటెస్ట్ అప్డేట్స్ కోసం అన్న. సో ఫ్రెండ్స్, ఇక్కడ చూసుకోవచ్చు కీబోర్డ్ అయితే తీసుకొచ్చినవి. సో యాక్చువల్లీ ఇది దేనికి తీసుకున్నా అంటే నా ల్యాప్టాప్ ఉంది కదా, సో ల్యాప్టాప్కి సెకండ్ సిస్టమ్కి అన్నట్టు ఒక బ్యాకప్ కీబోర్డ్ లాగా తీసుకొచ్చాను. సో మోడల్ చూసుకోవచ్చు, జెబ్రానిక్స్ వాళ్ళది ZK65 మోడల్ ఇది. అండ్ రూపీస్ సింబల్తో పాటు కూడా వస్తుంది, 1.2 మీటర్స్ కేబుల్ వస్తుంది. అంత బాగానే ఉంది. లుక్ వైజ్ ఫస్ట్ ఫీల్ అయితే బాగానే ఉంది. ఇక్కడ క్యూఆర్ కోడ్ స్కాన్ అవన్నీ కూడా చేసుకోవచ్చు మీరు. అండ్ అంతే ఉంది. ఇక్కడ ప్రైస్ గురించి డీటెయిల్స్ ఇక్కడ కూడా ఏం లేవు, మీకు కనిపిస్తుంది కదా. సో ప్రైస్ ఎక్కడ ఉందంటే ఇక్కడ ఉంది, మీకు కనిపిస్తుంది కదా. ఫోకస్ చేస్తాను ఆగండి. ఇక్కడ మీకు ప్రైస్కి సంబంధించిన డీటెయిల్స్ అన్నీ కనిపిస్తున్నాయి. సో యాక్చువల్ ఇక్కడ చూసుకోవచ్చు, ప్రైజెస్ కూడా 3999 అని ఉంది. సో 400. సో యాక్చువల్లీ నాకు డిస్కౌంట్ వచ్చింది. సో డిస్కౌంట్లో చాలా తక్కువగా వచ్చింది అనమాట ఇది. సో అన్బాక్సింగ్ చేసేద్దాం మన జెబ్రానిక్స్ వాళ్ళ కీబోర్డ్. ఓకేనా. సో ఏం లేదు భయ్, బ్యాక్ సైడ్ ఇట్లా మనకి టేప్ ఇచ్చేస్తారు. సో ఇక్కడ టేప్ ఉంటుంది కదా, సో ఈ టేపు మన గోరుతోనన్నా తీయచ్చు. ఇక్కడ నెయిల్ ఉంటుంది కదా, సో ఇట్లా నెయిల్ అంతా తీయచ్చు. వస్తలేదు, ఓహో ఇక్కడ నుంచి తీద్దాం. సైడ్లకి వస్తుంది కాబట్టి గోర్లకి తీయాల్సి వస్తుంది. స్ట్రాంగ్ టేపే పెట్టాం. సో ఇది పైకి తీసేసి ఇది ఇట్లా తీసేసి ఇది ఇట్లా ఓపెన్ చేసేస్తే మన కీబోర్డు బాగుంది. ఫస్ట్ మెల్లగా ఈ కవర్ ఏదైతే ఉందో కవర్ తీసేద్దాం నీట్గా. సో కవర్ యూస్ఫుల్ అవుతుంది, పక్కన పెట్టేసేద్దాం. మడత పెట్టేసి కూర్చి మడత పెట్టాడు కాదు కానీ మామూలుగా కవర్ మడత పెడదాం. సో కీబోర్డ్ డీసెంట్గా ఉంది. నార్మల్ కేబుల్, ఇక్కడ బేసిక్ USB పోర్ట్ వస్తుంది. మీకు ఒక్కసారి తీసి చూపించేస్తాను, కనిపిస్తుంది కదా ఇది. సో ఇది బేసిక్ USB పోర్ట్, బ్రేడెడ్ కేబుల్ కానీ ఏం లేదు, నార్మల్ కేబుల్ అవే. కేబుల్ యొక్క క్వాలిటీ కూడా చూసుకోవచ్చు. ఇక్కడ మీకు ఇక్కడ కనిపిస్తుంది కదా బేసిక్ క్వాలిటీ. సో నార్మల్ 200 రూపీస్కి మనం ఎంత కూడా ఎక్స్పెక్ట్ చేయొద్దు. కీబోర్డ్ బాగుంది. మల్టీమీడియా బటన్స్ అయితే ఏం లేవు. అక్కడ LED ఇండికేషన్తో పాటు కూడా వస్తుంది. అండ్ బ్యాక్ సైడ్ అన్ని స్క్రూస్ ఉన్నాయి. ఇంకోటి ఏంటంటే గ్యాప్స్ కనిపిస్తున్నాయి ఇక్కడ, లైట్స్. ఐ థింక్ నీళ్ళు పడ్డాయేమో పడ్డాయి, గ్యాప్లకి వెళ్ళిపోయే అవకాశం ఉన్నట్టుంది. బాగుంది. నా ల్యాప్టాప్కి అండ్ సెకండ్ సిస్టమ్కి కీబోర్డ్ అయితే చాలా యూస్ఫుల్ అవుతుంది. సో కీబోర్డ్ అన్బాక్సింగ్ ఎలా అనిపించింది ఇది తీసేస్తాను అండి. ఈ కీబోర్డ్ అన్బాక్సింగ్ మీకు ఎలా అనిపించింది, మీ ఒపీనియన్స్ ఏవైతే ఉన్నాయో కింద కామెంట్ అయితే చేయండి. కింద పడే ఏం లేదు, తమ్నైల్కి ఇది పోస్ట్ సరిపోతుంది అక్కట. ఈ యాంగిల్ సరిపోతుంది, తమ్నైల్కి షార్ట్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, మీ ఒపీనియన్ అయినా కింద కామెంట్ అయితే చేయండి అనమాట. సో ఫ్రెండ్స్, అన్బాక్సింగ్ అయితే చూసారు కదా, వీడియో యూస్ఫుల్ అయింది, మంచి అనిపించింది, లైక్ అండ్ షేర్ చేయండి. నెక్స్ట్ వీడియోలో కలుసుకుందాం.